ธนาเป๋นทำนองสรภัญญะแล้ว จะได้อาราธนาตุ๊ปี้นะ ได้ซ้ำแหมรอบนึ่ง อาราธนาเป๋นกำเมืองเนาะ อาราธนาเป๋นกำเมือง แล้วเฮาเตสน์เป๋นกำเมืองนะครับ ท่านพระอาจารย์เปิ้น ขอไมค์หื้อกับคุณโยมญาณวดีครับ โยมญาณวดี ได้เป๋นนักศึกษาปริญญาเอกนะ ของ มจร นะ จะได้อาราธนาเป๋นทำนองสรภัญญะนะ กลิ่นอายจะออกไปตางภาคตะวันออกเฉียงเหนือน้อยๆ เนาะ ต๋อนนี้ก็ขอเรียนเจิญ ไม่ทันแล้วค่ะ เอาแบบนี้ก็ได้ เรียนเจิญคุณโยมญาณวดีเนาะ ได้อาราธนาธรรมนะ เป๋นทำนองสรภัญญะ ขอเรียนเจิญเนาะ กราบขอโอกาสพระอาจารย์เจ้าค่ะ ดิฉันนางสาวยาวดี เครียมมาศค่ะ นิสิตปริญญาเอกภาคปกติ ขอโอกาสกล่าวเป็นทำนองสรภัญญะเจ้าค่ะ พรหมาจะโลกาธิปติสหัมปติ เทเส ดุธัมมัง ทิวารัง อายาจาทา สันติ ดุธัมมัง ปะราชัง อายาจาทา ท้าวสหัมบดีพรหม เป๋นบรมของพรหมมา ทรงฤทธิ์ที่สังดา กว่าบริษัทในหมู่พรหม น้อมหัตถ์นมัสการ ประดิษฐานในที่สมควรแล้ว จึงบังคม ชุลีบาทพระศาสดา ขอพรพระจอมปรา สู่ทันมาศอันรู้จี โปรดปวงประชานี้ ท่านจงโปรดแสดงธรรม นิมนต์เถิดท่านเจ้าข้า ผู้เมตตาอันเลิศล้ำ โปรดแสดงพระสัจธรรม เทศนาและว่าที เพื่อให้สำเร็จผล แด่ปวงชนบรรดามี สู่สุขเกษมศรี สมดังเจตนาเทอญ กราบนิม นต์เจ้าค่ะ ขอนิมนต์ท่านพระอาจารย์อาทิตย์ อภิปัญโญนะ ได้อาราธนาแบบพื้นบ้านล้านนาของเฮานะครับ ตัสสะ วะลัง กันตัง เป๋นปะมาทัง ตวนถี่จื้นจอย วิจัยบ้านนาง ผุสดี ฮับเอาปอน 10 ประก๋านบ่มาน สูญเสร็จสมเด็จสมเสร็จแล้วดังใจ๋จงก๋าน ว่าจุตาลงจากผาสาทแก้วนิเวศน์นาง ก็ได้เป๋นราชเตวีพญาต๋นองอาจแห่งสญชัยยราช คตถาราชเป๋นจาย ญาเยื้อเจื้องเงานับได้ 19 บาท คาถาขอเซิ่งเจ้าอินตา ปาวราภาปอน 10 สิ่ง พระเจ้าฟ้าจึงปงปันขอลูกศิษย์พระ นักธรรมต๋นองอาจไขขะอูบแก้วเตสน์และเตสนา ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา อัญเจิญพระบรมธาตุเจ็ดยอดเจ้า เจ็ด พระเสตังคมณี สารูปไหว้ กุณพระธรรมกำสอนเจ้ามีไว้ ปกห่มเกล้า ม บน กุณพระอริยสังฆเจ้ากำจุต๋น จุมเย สุขใจ๋ ทั่วหน้า สิ่งศักดิ์สิทธิ์สากลโลก ลาขจัดภัยมารเถิน นะมา มิ สิระสา อะหัง วันตา ใส่เกล้าไหว้ ตนาถลาย แก้วเจ้าสิงห์อาสา องอาจหื้อแล้ว เสียยังความผาส เปื้อหื้อเป๋นมิ่งมงคลสืบไปปายหน้า ขอหื้อได้ขจัดปัดเป่า เสียยังสรรพเสนียดจังไรจั่วนาเจ้า ขอหื้อมนุษย์ในโลก ลาได้อยู่สุขจื้นเจื้อ เอยบานขออัญเจิญเตวดาเจ้าจุ ต๋นต๋น ไปบนหนอากาศกว้างไปใต้ ลากงานนา เถิงพระแม่เจ้าธรณี เตวดาฮักษายังบ้านเมือง เมืองฝ่ายไฮ่ นากำมะเขตวัดวา ฮักษายังวัดเจ็ดยอด พระอารามหลวงตัดตินี้ จุตนต ขอจงมาโมทนาบุญกับศรัทธาว่า อันตี้ได้ปากั๋นมานั่งฟังธรรมมหาจาติเวสสันดรในวันนี้นา ขอหื้อมีโจคมี นแน่นา เลยนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพ สัทเทวะละวะนะเปติง อิมัง สัทธา กะปิละวัตถุง อุปะนิสสะยะ นิโคทะระเม วิหะรันโต ปุคคละวัสสัง อะรัมภัง กะเทสิ สัตถะโว ดูกราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามาสู่อาราม จีเตียนต๋ามธูปไต้ นบน้อมไหว้อัญจุลี แล้วฮับศีลดีแปดห้า มาอยู่พร้อมหน้าฟังธรรม จุ่งได้จ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ อะทิเต กาเล ภิกขะเว สีวิราเท เจตุตะระนัง กาเล สีวิมหาราชา นะมะธัมเมนะ รัจจัง กาเล สี ภิกขะเว ดูกราภิกขุตังหลาย อันนี้ใหญ่สะผู้พร้อมหน้าอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อ อย่าขาดข้อ ให้ไปเหิงนานไก๋ ปังก่อนนับบ่ผ่อนสังขยา ยังมีพญาต๋นนึ่งนามต๋ามไต้ จื้อว่าสีวิราช ยศสะอาดลือเลื่องเสวย เมืองกว้างใหญ่มี จื้อว่าจุตะระนคร นั้นมีคงคอนสีวิราช มีลูกน้อย จื้อว่าสัญชัย ยามเถิงกาละวัยขึ้นใหญ่ มีอายุได้ 17 ปี๋ สมคนดีงามพิเศษ จึงเอา นางญิงเอกหน่อเนา ลูกพระเจ้ามันตราช จื้อว่านางนาฏโพสดี มาเป๋นอังคมเหสี ต้าวป่อยเป๋นเมืองสัมพันธ์ตี้เรื่องมวลหมู่ หื้อลูกสืบอยู่แต๊นไปแลนา ตี้นี้จังจา ยังบุญสมภารแห่งนงคานโพสดี ผู้โสภาสรีวิราช ผู้มีผญาฉลาดก่อนแลนา กีฬาดังเฮาได้ยินมานี้ เฮานับบ่ได้สังขยา ปังเมื่อพระสัตถาต๋นยิ่งยอด ได้มาโผดโลกสงสาร มีน้ำขันกล่าวถ้อยว่า พระยอดซอยวิปัสสี ปงสำราญดียังอยู่ใน แก้วกุงอารามนอกเวียงงามกว้างใหญ่ แห่งเต้าไทยปันธุมาธิราชธานี มีศรัทธาแผ่กว้าง มาห่มอ้างก่อตั้งต้านใจ๋เกื้อหนุนใส่บาตร บ่หื้อขาดเป๋นนิรันดร์ ก็มีแล อันว่าพญาปันโตมันติราช มีลูกน้อยนาฏสองญิงสะหลี เป่าปิ๊งสง่าผงขึ้นหน้ามาเป๋นสาว มีใจ๋ขาวสะอาด มักใส่บาตรและยอตาน ตี้นั้นนา นางราชาธิดาต๋นปี้ มีใจ๋กี้ใจ๋บาน ก็หื้อนักกั๋นผู้แควนบุตร ยังแก่นจันทน์แดงบ่ผ่อน เป๋นผงอ่อนสู่กุมาร หื้อบริมวลกั๋นผ่องแผ้ว ส่วนนางดอกแก้วราชธิดา หื้อจ้างคำขาผู้ฉลาด มาตกแต่งอาดดอกไม้ กระตำผงผาดใส่สีบัว และมวลดีพร้อมแล้ว สองนางแก้วปี้น้องก็พรากจากห้องขังกา เอาไปปู๋จาพระพุทธเจ้า นางผู้ปี้เก๊าสายสะหลี ก็ปู๋จาด้วยกั๋นตาดีจวนจันทร์ เหลือกว่านั้น ก็เอาไล่ละทาเมามาจากกุฏิจุกลำ นางก็ตั้งกำผาถนาวันโดยเตจันศรัทธา ขอหื้อผู้ข้าได้ตานยังของหอมเป๋นตาน จุ่งเป๋นปุญญาธิการผ่องแผ้ว ได้กากัดแก้วจากพญา กั๋นข้าเกิดมาปายหน้า ขอหื้อตั๋วข้าหน่อเนา มาเกิดเป๋นแม่พระเจ้าทาลงญาณนี้แลนา ตี้นั้นนา พระต๋นเจ้าสินสงัดเข้าใส่ห่าง นางมีหอระไทยจุ่มจื้น ปีติต้องตื่นยินดีสันทามี บำเพ็งธรรมแล้วลวดนิพพาน ส่วนพญากิงกิสราชเจ้า ปราสาทปังกา มีราชธิดาอ่อนน้อยเจ็ดคน สอยใส่สะหลี มีนางสมนีเป๋นเก๊าถ้วนสองนั้นเล่า จื้อว่านางสมมานากุตตา ถ้วนสามจื้อว่านางสุมาณี ผู้ถ้วนสี่จื้อว่านางสมาณีปาสิกา ปัญจมา ถ้วนห้าจื้อว่านางธันมา ติดต่อผู้ถ้วนหกจื้อว่านางหน่อสุกัญญา ส่วนว่านางราชธิดาสุดสอยจื้อว่านางนาฏน้อยสังฆาตาสีก็มีแล อันว่านางสุกัญญานั้นใส่สร้างบุญไว้หลายหลาม มีศีลงามบ่ขาด บ่ประมาทตั้งตานภาวนา กรรมฐานอยู่ใจ๋ใจ๋ โพสัตเตวะลา วะนาเปวะลาสุตัสสะทาวะปะทัมปะยาจารุมปุพพัง ติยังตวยหังมานะโสปิยัง ดังนี้ ปุสสะติ ดูรา นางปุสสะดี ผู้ประเสริฐปอนล้ำเลิศ สี่ประก๋าน อันเต้าขุนอินตาจักกล่าว อันมีโลกไตรโลกา นางจุ่งจ๋าบอกกล่าวต๋ามมีแด่เต๊อะ วารัญเจเม อาโห สักโก สัพพะปุตตานามิสระ ดังนี้เป๋นต้น ข้าแด่มหาราชาเจ้า ต๋นเป๋นเก๊าสรวงสวรรค์ ยามข้าดับขันธ์ก้อยกาจากปราสาทเมืองบน ขอหื้อได้เงาต๋นไปเกิดในขกูลเลิศเต้ามันตราชราชา มาเถิงวัยยาขึ้นใหญ่อายุได้ 16 ปี๋ ขอได้เป๋นเตวีเตียมบาทแห่งเต้าศรีวิราชราชา ขอหื้อ มีต๋าเขียวงามตุ๊กเมื่อดังต๋าเนื้อกวางทลาย ขอหื้อมีคิ้วไผ่ก่องกอม มาดังขาธนูน้อมเรียวงาม ขอหื้อมีนามยอดซอยว่านางนาฏน้อยปูสานี กันบุตรีมีหน่อเนา หื้อมีใจ๋บ่เศร้าอวยตาน หื้อฝูงคนผ่านกั๋นยากอันตุ๊กข์ยากเครื่องขี ได้เปิงปารมีอยู่ใก้ หื้อเขาได้ยินดี ยามค่ำปามีต้องใหญ่ อย่าหื้อสวดปนไขว่เหลือประมาณ นมถันบ่ยานหย่อนห้อย ยามลูกอ่อนน้อยกิ๋นนม ขอหื้อกลมอุดมยังเก่าผมข้านั้นเล่า หน้านำขอหื้อดำอย่าได้หงอก ผ้ากุดออกบนหัว ขอหื้อมีตั๋วเกี้ยงอ่อนสุขุมานอันนึ่ง คนมีโต้ษผานนักใหญ่ ขอหื้อได้ไปปลดออกคลายจากข้อกังขา อันปอนนานาฝูงนี้ ดังกล่าวจี้สี่ประก๋าน ขอจุ่งบันดาลหื้อข้าสังโกเตวังราชา อันว่าพญาตีน ตายศยาวฟังนางกล่าว ขอปอนเต้าผู้ทอนนั้นใจ๋ งานนางขอได้ไขมาโดยนัยยะคาถาว่า เย เตตัสสะ วะระตินามังยา สัมปังกะโสปะนา เป๋นต้นว่าดูรา นางผู้สะดีน้อยนาฏ ลังคณาอาจล้วนถ้วนงามยิ่งล้วนเจียงคาน อันว่าปอนสี่ประก๋านนั้นไส้ จุ่งสมใฝ่เอื้อใจ๋หมาย เมื่อนางผันไปไปเกิดในก๋ำเนิดเมืองคน ขอหื้อได้เงาต๋นไปสู่ ในตี้อยู่เวียงใจ๋ ตี้เต้าบุญใจ๋ศรีวิราช จุ่งมีแก่นางเตอ ตามัทธังปะกา เสนโทอาหาตินันนา ก็จะกล่าวยังพระธรรมเตสนา มหาจาตุผูกถ้วนสองนั้นแล อิติสาวะเลขะเหตวา ตัตโต จุตามันตะรัญโญ อากามังเหสิยา กุจิมินิปันติ ลำดับธรรมเตสนามาลอด ส่วนว่านางแก้วยอดผู้สะดี กันฮับปอนดีเมียนแล้วจากต๋นแก้วอินตา ก็ไกลกาบ่จา จุติจากฟากฟ้าหน่อเมืองบน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ประเสริฐเตวีแห่งเต้าปุรี มันตราตวนตาสมา 10 เดือน นางบุญเรือนยอดซอย ก็ประสูติลูกน้อยปุตรี มีรูปงามดี หลายหลาก มีกลิ่นต๋นหอมมากเหลือหลาย เป๋นดังพระพายลูบไล้ อบต๋าใสจวนจันทร์ กลิ่นหอมหวานจื้นจอย ต้าวยอดซอยปิต๋าตังมารดาแม่เจ้า จึงใส่จื้อหน่อเนาปุตติว่าปุสดีเว้นฟ้า บ่เนิ่นจาเหิงนานไว้ ยะก๋านขึ้นใหญ่อายุไขว่ 16 ปี๋ ได้เป๋นเตวีร่วมข้าง แห่งพระเจ้าจังจื้อสันใจ๋ เต้ามีใจ๋จ้องฮอย ฮักนางอ่อนน้อยบุญใค่ ก็นำกัญญาหลายมวลมาก 16,000 นาง หากเป๋นปริวาร หื้อนางนงคานแว่นฟ้า เป๋นใหญ่กว่านางตังหลาย อัตตาสโก ในกาละยามนั้น พญาอินตาเจ้าขุนสวรรค์ ลำเปิงผันบ่แล้ว ว่านางแว่นแก้วปุสดี ลำปอนดีประเสริฐ 10 ประก๋านเลิศนั้นเล่า ย่อมเป๋นแก่เจ้ากัญญา ส่วนปอนนั้นขอปุตตาลูกแก้ว ก็ยังไปแล้วสันใด กันเต้าข้านิ่งใจ๋ดังอั้นแล้ว ก็กาดแก้วไปสู่ในตี้อยู่ตุสิตาแล้ว ใค่จะกล่าวถ้อยซึ่งเจ้ายอดซอยโพธิญาณว่า โพมาลินจาดังนี้เป๋นเก๊าว่า ข้าแด่เจ้า ผู้หาตุ๊กข์บ่ได้ บัดนี้โลกใต้จุมปู มีนางบุญจูน้อยนา เตวีเต้าราชสัญชัย มีใจ๋ใค่ได้ซึ่งลูกไทยแตนเมือง ได้รุ่งเรืองสืบต่อ ควรเจ้าน้อยหน่อยดยดลงไปโผดสัตตา ได้ฐานราชพญา แล้วรีบกันขุนสวรรค์กล่าวแล้ว ก็กาดแก้วขึ้นสู่ในตี้อยู่ วิชัยยนต์ปราสาทอันเป๋น เตปะอาสนะแห่งต๋นก็มีแล เมื่อนั้นมหาสัตว์เจ้าต๋นองอาจ ก็ฮับกำราธนา ก็ลงมาสู่เมืองคน เอาปฏิสนธิกำเนิดในต๊องนางผู้ประเสริฐปุสดี ส่วนเตวบุตรมีหลายหลาก 60,000 ต๋นหากจอมกั๋น ก็ผายผันก้อยกาดจากปราสาทวิชัยยนต์ ลงมาสู่เมืองคนโลกใต้ เอากำเนิดในต๊องภริยาอามาตย์ บ่เว้นขาด 60,000 ต๋นจะแล เมื่อนั้นมหาสัตว์เจ้า ลงมาเกิดในต๊องนางผู้ประเสริฐปุสดี ความผาถนามีใฝ่อ้าง อันนางมาใค่สร้างหน่อเตตาน ก็มาจุติ มีใจ๋จื้นยาวเจยบาน จึงมีราชาองค์ก๋านโผดเก๊า สร้างศาลาเล่าเรียงราย โดยปริยายดังกล่าวนั้นแล ส่วนว่านางปุสดี คำพามีต๊องใหญ่ถ้วน 10 เดือน ไขว่บัวเหล่มวนแล้ว ก็มีใจ๋ใค่แอ่วปุรี จึงใค่ว่าเตบอกกล่าวเซิงต้านเต้าหน่อผัวควร เต้าหอจันทร์ต๋นองอาจ ก็หื้ออามาตย์ตั้งต๋าประดำประดาเวียงแก้ว หื้อเลิศแล้วดังอั้นนี้นา ดังสวรรค์ปากก็ว่าอำมาตย์ตี้นั้นนา พระทศพลต๋นผันแผ้วออกจากต๊องแม่แก้วเตวี ก็มีต๋นบัวหลีสุนทรีวิเศษ เจ้าก็ใค่พระเนตรและมืนต๋า แล้วเหยียบมือขวาไปหน้าปาก ก็ว่าอำมาตย์ข้าแด่แม่เจ้าข้า ลูกเต้าใค่ตานด้วยใจ๋บานแต๊ดีหลี อันว่าเข้าของแม่ยังปอมีสักหน้อยจาหรือจา เมื่อนั้นนางผุสดีได้ยินว่าตี้ลูกเต้ามาถามเล่า ปู๋จานางก็จะตอบถ้อย ซึ่งเจ้าสอยถานลงญาณว่าลูกจุ่งหื้อตาน อย่าขาดนางน้อยนาฏ ผุสดีก็เอาถงกำมีกาใหญ่วางตี้ใก้บุตรา แล้วนางก็จะแถมเล่าว่าอันสัมปันติ นี้เล่ามีมาก ลูกจุ่งบริจาคเตตานสร้างสมภารแด่เต๊อะ ตี้นี้นา ในเมื่อมหาสันเจ้า มาเกิดเล่าหนอ เตตานแผ่นดินนานัก โสธาน 240,000 โยชน์ กาลนานาก็บังเกิดมาไหวหวั่นฟ้า ก็มาร้องลั่นดังเนืองใส ฟ้าแมบเรืองบ่ขาด ฝนตกหยาดเหลือหลาย น้ำสมุทรสาคร ก็มาค้ำเคือกยาวใหญ่เยือก ตี้ฟองไหลหลั่งนองเต็มฝั่ง ไหลละหลั่งไก๋กา พญาอินตา เจ้าฟ้าจมจื้นนาสาธุ ก๋านเกิดบันดาลข้าขึ้น ตั้งแต่ปืนเถิงคม ก็มีวันนั้นแล ตะตะกะลิงกาละเทตุมปิติกังอโหสิ ในกาละนั้นเมืองกะลิงกาละอาจ ฟ้าฝนขาดแห้งแล้ง ฝนบ่ตกแท้งหลายปี๋ เจ้าปุรีหนุ่มเฒ่าอดอยากข้าวอาหาร จ๋นใจ๋ผันถอยลอย มีนับไขว่ตังเมือง ต๋นเต้าลาดลูกเขา จึงจะกล่าวปันหมายว่า ดูราต้านตังหลายเหย มวลหมู่ข้าหากกึ๊ดอยู่ตึงวัน ว่าจักใค่หื้อฝนพลันย้อยหยาดตกบ่ขาดลงมา เจ้าปาลาหนุ่มเฒ่ากั๋นฮู้ยังกำเจ้า หอดจันทร์ก็ปากั๋น มวลหมู่ปิ๊กปอกสู่เรือนต๋นก็มีแล ตี้นั้นพญาต๋นเต้าไท้ก็นบไหว้สมาทานเอาศีลเจียงคานแปดห้า นานเนิ่นจา 7 วัน ฝนปอยบ่หันหยาดย้อย ต๋นเต้าลาดหอดจันทร์อกเป๋นควันร้อนไหม้ จึงบอกใคร่ไต้ญิงจายว่า ดูราต้านตังหลายเหย มวลหมู่อันพร้อมนาอยู่ใหญ่ๆ เฮารักษาศีลบ่ขาด ฝนบ่หยาดลงมา สันใดจานั้นไส้ จักหื้อฝนหาใหญ่ตกลงในเขตคงแผ่นลา หื้อข้าวกล้ามาเจยบาน มีอาหารข้าวน้ำเหมือนดังเก่าเดิมตี้ เจ้าปุรีน้อยนาฏก็มานบว่า ทูลสาว่า ข้าแด่มหารา จารย์เจ้า ดังกำเล่าลือมาว่ายังมีพญายศยาวจื้อเต๊าต๋าเต๊าต๋นเวสสันดรอยู่เจตุนครแก้วกว้าง ลูกเจ้าจางสันใจ๋ย่อมมีใจ๋จกใจ๋บ่อิ่มหน่าย ตังตานมีจางสารประเสริฐ ลังคณะเลิศเข้าใส่ไปตี้ตังใดบ่กล้า ฝนย่อมตกลงหยาดมากวน ราชาเป๋นเจ้าหื้อพราหมณ์หนุ่มเฒ่าผู้องอาจอันจบฉลาดโดยโวหาร ไปขอจางสารเผือกแก้วกั๋นได้แล้วมาสู่ตี้ในเวียงใจ๋ หื้อฝนใสหยาดย้อย หื้อประชานาราษฎร์เย็นใสควรจะแล เมื่อนั้นพญากลิงกราชก็ใจ๊พราหมณาจารย์ไปขอ ถ้วนแปดคน ปออันได้พราหมณ์นั้นไส้ก็ลูบไล้โดยฝุ่นผงมุกมุนธุลี เป๋นดั่งหญ้าจกมีมวลหมู่ก็เข้าไปสู่แคว้นตานก็มีแล ยามนั้นมหาสันเจ้าต๋นผ่องแผ้วทรงจางแก้วปัจจัย เสด็จกาไกลไปสู่ในตี้อยู่แคว้นตาน หนสถานวันออกเล็งแลผ่อขอกศาลาพราหมณ์นั้นนา เซิ่งจางสารพญาเจ้าก็ปากั๋นเข้าไปสู่ยังตี้อยู่ประตู๋หนใต้ พร้อมหน้าไขว่ดาขอก็มีแล เมื่อนั้นมหาสัจเจ้า มาทรงญาณผ่อไปตุ๊กขอกตุ๊กปาย บ่หันคนญิงจายมวลหมู่เข้ามาสู่ดาขอ เต๊าจึงคายไปสู่หอ ยังหนใต้เปื้อจักหื้อได้เตตาน ยามนั้นพราหมณ์จังไรตังแปดอันยกมือแขวดดาขอ เขาบ่รีรอเนิ่นจา ก็รีบไหว้เจ้าฟ้าบรมนาถ แล้วก็โอกาสกำดีว่า สรีสวัสดีเตี้ยงเต๊า จุ่งมีแก่เจ้าต๋น บุญแด่เต๊อะ ยามนั้น มหาสันเจ้าได้ยินพราหมณ์หนุ่มเฒ่าเจียรจา จึงสัญญาโอกาสหื้อจ๊างตั๋วอาจปัจจัย เตียวเข้าไปตี้ใก้ตี้พราหมณ์น้อมไหว้วอนขอ อันเต๊าหากอยู่บนคอจ๊างแก้ว พระต๋นผ่านแผ้วกล่าวคาถา ว่า ปะรุณหากัจฉานังคาโลมาปังกากันตาราชสีสา ดังนี้เป๋นต้นว่า ดูรา พราหมณ์มวลหมู่มีฝุ่นอยู่ดำมัว ยอมือใส่หัวต่างเก้ามา อันว่าสูเจ้าตังหลายมีใจ๋ผายมักใฝ่ หรือมักใค่ได้อันใด เมื่อนั้นพราหมณ์ตังหลายจึงไหว้พระบาทไท้บุญนาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าสี่ปี๋ ผู้ข้าหากเครื่องขี่ยากไร้ มานบน้อมไหว้ขอเอาจ๊างตั๋วเอกอ้างปัจจัย เปื้อนำไปสู่เขตแดนประเทศเมืองเฮา เปื้อบรรเตาไหม้หมาดหื้อตุ๊กข์ขาดหายหนี ต๋นบุญมีเจียงเจ้าได้ยินพราหมณ์เฒ่าขอตานยังจ๊างสารตั๋วเลิศ พรา ต๋นแก้วอ่อนใจ๋ก็คะนิงในใฝ่เอื้อใค่หื้อจินเนื้อเป๋นตาน พราหมณ์คนขานมวลหมู่ปอย มากล่าวอู้วอนขอกู้ควรย่อด้วยง่าย หื้อจกใจ๋ตันไป เต้าจึงใค่โอกาสเป๋นบทบาทกัณฑา ว่าตันตาเมนาวิกัมปานิยังยังยาจันติ พรหมานาปาภิลังกุญจลังตะตังอุปาคุยหากะจุตะมัง ดังนี้เป๋นต้นว่า ดูราพราหมณ์เหยมวลหมู่เข้ามาสู่ขอตานจั้งใจ๋ ก็ต๋ามใฝ่มักหื้อ เฮาบ่ทันนี้ไว้โดยมัจเฉรธรรม เฮาจักวางตำตันเฮาแก่สูเจ้าเอาไป นี้แลนา มหามูลศรัทธาเป๋นเจ้าพระเวสสันดรเจ้า ก็หื้อจ้างเป๋นตาน อิติวุตตาปะกาเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา พึงสละทรัพย์ เพื่อรักษาอวัยวะ พึงสละอวัยวะ เพื่อรักษาชีวิต และพึงสละชีวิต เพื่อรักษาธรรม ขอยกมือวานสานมือไหว้ กราบแทบไต้ไหว้สา ปู๋จาคารวะยังพุทธปิมปาสารูป เจติยสถาน โบราณสถานแต่เก่าก่อน อันประดิษฐานตั้งไว้ ณ วัดเจ็ดยอดพระอารามหลวงตั๊ดตี้นี่ กราบถวายความเคารพนอบนบปู๋จา ในเมตตาบารมีธรรมของพระเดชพระคุณหลวงพ่อ พระเทพปริยัติ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง เจ้าคณะจังหวัดเจียงใหม่ พร้อมทั้งคณะสงฆ์สามเณรพระคีลานุปัฏฐากทุกท่านอันเป๋นตี้เคารพยิ่ง เจริญพร เจริญสุขสวัสดีปรากฏมีแก่บรรดาญาติโยมสาธุชนทุกท่าน วันนี้อาตมาภาพ ได้รับฉันทานุมัติจากคณะกรรมการผู้จัดงานเตสน์มหาชาติเจ็ดเชียง วันนี้เป๋นตั๋วแตนเจียงใหม่ ได้แสดงพระธรรมเตสนาเนื้อมหาชาติเวสสันดร ปกติไปเตสน์ตี้ใดเปิ้นก็นิมนต์กั๋ณฑ์เดียวเนาะ วันนี้เปิ้นหื้อสองกั๋ณฑ์ แต่ซองมีซองเดียวได้ เจริญพรญาติโยมทุกคนทุกท่าน วันนี้ต่างตั้งจิตมาแต่ไก๋ ตั้งใจ๋มาแต่บ้าน แสดงพระธรรมเตสนาวันนี้ย่อมมีอานิสงส์มาก บ่ฮู้ว่าต๋อนบ่ายและวันพรุ่งนี้ญาติโยมยังจะอยู่หรือไม่ บ่ทราบได้ แต่ตี้สำคัญตี้สุดต๋อนนี้ ณ เวลานี้ญาติโยมต้านตังหลายมาพร้อมเพรียงเรียงหน้า แสดงหื้อหันเถิงศรัทธาประสาทะ ความเจื้อและความเลื่อมใส ในพระติรัตนถลาย รัตนผ่านแผ้ว พระแก้วเจ้าสามประก๋าน ด้วยจิตใจ๋ตี้เบิกบานยิ่งยวด โบราณกาลกล่าวไว้ บุคคลใดฟังรสธรรมเตสนามหาชาติเวสสันดรครบ 13 กัณฑ์ บุคคลนั้นจะปรารถนาสิ่งใดก็ย่อมได้ พ ระธรรมเตสนาในแต่ละกัณฑ์นั้น ญาติโยมต้านตังหลาย มีคติและกำสอน บอกเถิงอานิสงส์ต่างกั๋น แต่ตี้แน่ๆ วันนี้ภาคเจ๊าต้านตังหลาย กิ๋นบอมเหลือเปิ้น เพราะถ้าคนอื่นมาฟัง เปิ้นก็ฟังกัณฑ์เดียวเนาะ แต่ช่วงเจ๊าเฮานี่เฮารวบโดยสองกัณฑ์ ได้อานิสงส์สองต่อ ธรรมมหาจาติเวสสันดรทั้งสองผูกนี้ จื้อว่ากัณฑ์ทศพร แล้วก็กัณฑ์หิมปานต์ ปรารภกล่าวเถิงประวัติก๋านเกิดของพระบรมโพธิสัตว์เจ้า นามว่าพระเวสสันดร เปิ้นอู้เอาครั้งแต่สมัย เมื่อพระนางผุสดี อยู่ในสรวงสวรรค์จั๊นฟ้าวิมานแมน เป๋นอัคคมเหสี กู้บัลลังก์กับพญาอินทร์ ท้าวสหัสนัย ทีนี้ก็อยู่มาวันนึ่งก็ฮู้สึกว่า เนื้อตั๋วนี่มันร้อน แหมซ้ำก็ยังเกิดมีเหงื่อ เอ๊ะ เตวดาหยังมีเหงื่อ หายใจ๋เข้าหายใจ๋ออกมันฮ้อนออกดัง ก็เลยทูลถามพระพี่ ก็คือพญาอินทร์ ก็โอ้ น้องเหย มันจะหมดเวลาของน้องแล้วลูก นั่นหมายความว่าจะหมดความเป๋นเทวดาแล้ว บุญสมปานสร้างมาเต้าอี้จะต้องไปจุติเกิด เพราะฉะนั้นเมื่อฮู้ว่าตั๋วเองจะเกิด ก็เลยขอพรกับพระอินทร์ไว้ 10 ประก๋าน เพื่อลงมาเกิด นี่ลงมาเกิดเรียบร้อย นึ่งใน 10 พรตี้ขอนั้นก็คือ ขอหื้อเป๋นมารดาของผู้มีบุญ แล้วใผจะมีบุญล้ำเลิศ ญาติโยมต้านตังหลาย ก็มีเพียงผู้เดียวเต้าอั้น บรมโพธิสัตว์ เมื่อมาเกิดเรียบร้อยก็ไปทูล ขอพระบรมโพธิสัตว์ บนสรวงสวรรค์จั๊นดุสิต จั๊นดุสิตนี่เป๋นจั๊นตี้พระโพธิสัตว์อยู่กั๋น จับฉลากกั๋น ใผบารมีสั่งสมอบรมมาจะได้ไปเป๋นพระพุทธเจ้า จะได้ไปบำเพ็งมหาบารมี ก็โอ้ ได้พระบรมโพธิสัตว์ มาเกิดในคัพภะต๊องมารดาของนางผุสดี ทีนี้ เมื่อพระนางผุสดีหื้อกำเนิดบุตร อันเป๋นผู้มีบุญญาธิการมาก คือมันเกิดอาก๋านตั้งแต่ยังบ่ต๊องละ หรือว่าในช่วงระหว่างท้องก็ฮู้สึกว่าแพ้ท้องนะ คนเฮาแพ้ท้องบ่เหมือนกั๋นเนาะ มันแป๊บ่เหมือนกั๋นเนาะ บางคนก็ใค่กิ๋นหั้นใค่กิ๋นนี่เนาะ แต่พระนางผุสดีนี่แป๊ต่างเปิ้น น้องใค่กิ๋น น้องใค่ตาน พระปี้เหย อู้กับพระเจ้ากรุงสีพี พระเจ้าสัญชัย น้องเป๋นหยังฮู้ น้องใค่กิ๋น น้องใค่ตาน น้องใค่จับจ่ายเตตาน น้องใค่ไป่คนออกจากคอกจากคุก บ่อยากหื้อคนมีตุ๊กข์มีโต้ษ แปลกดีเนาะ นี่ เจื๊อมันมาละ พระบรมโพธิสัตว์อันเน้นหนักด้วยมหาทานบารมีจะมาเกิดในคัพภะต๊อง หื้อกำเนิดเกิดมาแล้วก็โอ้โห เป๋นไปต๋ามดังผาถนาตี้ตั้งไว้ พอเกิดมายังบ่ตันอะหยังเตื้อ ญาติโยมต้านตังหลาย ในธรรมก็บอกว่า ลุกขึ้นจี๊ ว่าอามะข้าแต่แม่ มีอะหยังหื้อลูกตานพ่อง ดอก ญาติโยมพอเนาะ อันนี้บรมโพธิสัตว์เจ้า มีอะหยังหื้อลูกตานพ่อง ปอจะมีข้าวของสิ่งใดหื้อลูกได้ตานแหม ขอแม่กำ เป๋นตี้ไปตี้มา ก็จบกัณฑ์ทศพรไป ญาติโยมต้านตังหลาย พร 10 ประก๋าน แต่ทั้งนี้ทั้งนั้นเนี่ย ความสำคัญในกัณฑ์นี้ก็ปรากฏ เป๋นข้อคิดว่า คนเฮาต้านตังหลายอย่าได้ประมาทในความดี จะไปว่าเป๋นเตวดาแล้วยั่งยืน แม่นก่อแม่ ขนาดพระนางผุสดีเป๋นอัคคมเหสีนะ กู้บัลลังก์ของพญาอินทร์นะ สุดท้ายก็ต้องไปตั๋วเก่าลงมาเกิด เพราะหมดบุญ บ่จีรังนะ สามภพนี้บ่จีรัง สวรรค์ มนุษย์ นรก เป๋นของบ่จีรัง แม้แต่เป๋นเทพเป๋นพรหมก็บ่จีรังเหมือนกั๋น ญาติโยมต้านตังหลาย เพราะฉะนั้นต้องหมั่นสร้างแต่คุณงามความดีเข้าไว้ ต้องฮู้จักฮักษาความดีนั้นไว้ตวย ทำความดีแล้วก็ต้องฮู้จักฮักษาความดีเหมือนเกลือตี้ฮักษาความเค็ม ความดีคนดีทำง่าย คนชั่วทำยาก ความชั่วคนชั่วทำง่าย คนดีทำยาก เพราะฉะนั้นก็หมั่นสร้างเสริมคุณงามความดีหื้อเกิดกับตั๋วเก่า อย่างวันนี้ญาติโยมต้านตังหลาย มาจะไปหื้อเสียเที่ยว มาจะไปหื้อเสียเวลา ก็วันนี้แม่เขาป้อเขาออกบ้านมา มันเสียเวลาแล้ว แต่ถ้ามาแล้วยังมานั่งถามว่าเมื่อใดตุ๊เจ้าจะลงอี้นะ อันนี้มันบ่ได้ก๋ำไรสักกำแม่ มันปุดตื่นก๋ำไรบุญนะ อย่าบอกเฮ้อ บางคนมานั่งฟังธรรมแล้วมานั่งกองตุ๊เจ้าเมื่อใดจะบ่ต้องห่วงนะ อันนี้คนจะห่วงคือตุ๊เจ้ามา 11 โมงป๋ายแล้ว และช่วงเวลานี้เป๋นช่วงเวลาทอง ปกติญาติโยมบ่มีโอกาสเน่อจะได้ฟังธรรมช่วง 11 โมง เปิ้นเป๋นช่วงฉันเพลตุ๊เจ้า ช่วงนี้จะมีลาภมาก เพราะฉะนั้นใผเตื่อมกั๋นเตศน์จะมีลาภมาก ฉะนั้นก็เจริญพรเลย จกซ้ายจกขวา ก็แล้วแต่มันจะออกมาเป๋นเลขเป๋นสีอะหยังเนาะ เป๋นบุญเป๋นกุศลเตื่อมตุ้ม หมั่นเพิ่มพูนคุณงามความดีของตั๋วเองหื้อมากยิ่งๆ ขึ้นไป อย่างวันนี้มาฟังเตสน์ ฟังธรรม มาฟังเปิ้นเล่าเรื่อง ก็เดี๋ยวครูบาอาจ๋ารย์วิทยากรเปิ้นก็จะเล่าสมทบไปแหมว่า ธรรมเนี่ยเปิ้นปรากฏกล่าว เปิ้นจะเล่าโดยละเอียด เพราะอันนี้ญาติโยมฟังธรรมเมืองอะ บางคนก็ฮู้เรื่อง บางคนก็บ่ฮู้เรื่อง จะฮู้เรื่องบ่ฮู้เรื่องก็จ้างเต๊อะ ขอตั้งมั่นตั้งใจ๋ ว่าวันนี้ข้าเจ้ามาเอาอานิสงส์ ขอเป๋นบุญเป๋นกุศลก๊ำจูอุดหนุน ท่านบอกว่าบุคคลใดได้ฟังกัณฑ์นี้คือกัณฑ์ทศพร ย่อมได้รับสมบัติตามความปรารถนา ผมมาดักจื้อกื้ออย่างใดเดี๋ยวนี้ เข้าใจ๋สาธุแล จะได้รับสมบัติดังคำปรารถนา นี่ อานิสงส์ประการที่สอง ถ้าเป็นสตรีจะได้สามี อันเป็นที่ชอบเนื้อเจริญใจ ถ้าเป็นบุรุษจะได้เมียเป็นที่ต้องประสงค์จำนงใจ อันนี้บ่สาธุแล้วเนาะ เพราะว่ามันเกินไปแล้วจ้ะ และประการต่อมาอานิสงส์ที่จะได้ก็คือ จะได้บุตรชายบุตรหญิงเป็นคนว่านอนสอนง่าย สาธุแหละ ขอมันได้ดิบได้ดีเนาะ ได้อภิชาตบุตร ได้ลูกดีก็ถือว่าดีนะญาติโยมต้านตังหลาย แต่ถ้าได้ลูกบ่ดีก็จบข่าวเนาะ มีรูปกายงาม มีความประพฤติดี เพราะฉะนั้นอานิสงส์ในกัณฑ์แรกเนี่ย จะเน้นย้ำโดยเฉพาะเรื่องสมบัติพัสถานเนาะ พระแม่ผุสดีเกิดมาก็เกิดในขัตติยวงศ์ เกิดในตระกูลกษัตริย์ ตี๋นเนี่ยบ่ถูกดินแหละ ไปไหนเปิ้นก็แห่แหนแตนแต้ ไปไหนเปิ้นก็ยก ไปไหนเปิ้นก็ยอ แม้นจะมีลูกก็ได้ลูกดีหลานดี ญาติโยมก็จะได้อานิสงส์ในส่วนนี้ ลำดับลำดามาเถิงกัณฑ์ถ้วนสอง คือกัณฑ์หิมพานต์ กัณฑ์นี้ตานจ๊างปัจจัยนาเคนเนาะ ตะกี้เนี่ย สังเกตดูเวลาเตสน์ธรรมอู้เถิงเรื่องฝนเนี่ย ลมปั๊ดปิ๊วเนาะ เป๋นสัญญาณดีมงคลแก่ญาติโยมท่านผู้ได้สดับในวันนี้ กัณฑ์นี้เป๋นกัณฑ์ตานจ๊าง ตี้จริงจ๊างปัจจัยนาเกนน่ะเป๋นจ๊างมงคล จะว่าเป๋นจ๊างสหชาติก็ได้นะ เป๋นจ๊างตี้เกิดมาโดยชาติก๋ำเนิดของพระเวสสันดรฮ่วมกั๋นมา เป๋นของกู้เปิ้น จริงๆ ในความเป๋นจริงแล้วจะตานหื้อใผก็ได้แม่นก่อ อันนี้ก็กึ๊ดอย่างอั้นน่ะ ตานหื้อใผก็ได้ ก็เลยหื้อตานไป จาวบ้านจาวจองก็บ่ปอใจ๋ เอ้ย มาตานจ๊างบ้านจ๊างเมือง บ่ปอใจ๋ ประชาธิปไตยเนาะ จาวบ้านเปิ้นปอใจ๋ พระราชาก็ฮู้อยู่ว่าเป๋นลูกของตั๋วเก่า แต่ก็ต้องเอาประชาชนว่า อันนี้สำคัญ เมื่อประชาชนเปิ้นบ่เอา แม้แต่ลูกตั๋วเก่าก็ต้องตัดอะ เอาเปิ้นจะไล่ก็จ๋ำเป๋นได้ไล่ ก็มันไล่เอากั๋นเนี่ย ญาติโยมต้านตังหลาย แต่ว่ากัณฑ์นี้เป๋นกัณฑ์ตี้มี นะ อานิสงส์หรือคาถาเถิง 134 พระคาถา ซึ่งกัณฑ์นี้ก็บอกว่า บอกเถิงอานิสงส์ก่อน แล้วก็ข้อคิด ว่าบุคคลใดได้ฟังกัณฑ์นี้ เปิ้นบอกว่าจะปรารถนาสิ่งใดก็ย่อมได้ มาดแม้นจะเถิงแก่กาละคือต๋ายไปแล้วก็จะไปเกิดในสุคติสวรรค์ เสวยทิพยสมบัติอันมโหฬาร มีบริวารแวดล้อม นะ อีกทั้งจะเกิดในขัตติยตระกูล บริบูรณ์ด้วยทรัพย์สินสลิงคาร มันสรุปรวมความว่าสองกัณฑ์นี้มันสุดยอดเศรษฐีเน่อ คนฟังนี่นะ ก็จะได้เป๋นเศรษฐีเหมือนกั๋นทุกถ้วนหน้า จะไม่อด จะไม่อยาก จะไม่ยาก จะไม่จน จะไม่ต่ำกว่าคน ไม่จนกว่าใคร เหมือนกั๋นทุกท่านทุกคน เพราะฉะนั้น ศรัทธาญาติโยมสาธุชนท่านตังหลาย วันนี้เฮามาสร้างบารมี ต๋ามรอยพระบรมโพธิสัตว์ อดีตจาติปาง เมื่อพระพุทธเจ้าเป๋นพระเวสสันดร หันก่อ ยอมเสียสละหมดเลย หันก่อ ยอมเสียสละทุกอย่าง ยอมเสียสละทรัพย์เพื่อรักษาอวัยวะ ยอมเสียสละอวัยวะเพื่อรักษาชีวิต และสามารถตี้จะยอมเสียสละชีวิตเพื่อรักษาธรรมอันยิ่งใหญ่ และญาติโยมลอได้เสียสละออกพ่องหรือยัง ยิ่งทำก็ยิ่งได้ ยิ่งให้ก็ยิ่งมี วันนี้ต้านตังหลายฮอมกั๋นมาเต๊อะ เอาเป๋นบุญเป๋นกุศล ก็จะได้ก๊ำจูอุดหนุนพระคีลานุปัฏฐาก เพราะฉะนั้นก็ มีก็ผาน ตั้งต้นเอาเหียหน้อย เป๋นบุญเป๋นกุศล อาตมาภาพจะตั้งเก๊านะโยมเน่อ ให้ตั้งเก๊าเอาบุญตวยกั๋น วันนี้ก็เป๋นบุญเป๋นกุศลนะ อาจ๋ารย์ครับ ผมขอผานสักอัน เพราะวันนี้เป๋นบุญใหญ่ กุศลใหญ่ ก่อนตี้จะฉันเพล เป๋นช่วงฉันเพล ช่วงนี้เป๋นช่วงตุ๊เจ้าฉันเพลนะ เพราะฉะนั้นมีอานิสงส์มากนะญาติโยมต้านตังหลาย เพราะฉะนั้นเจริญพรญาติโยม คนบาท 2 บาทก็ได้อานิสงส์ตวยกั๋น พระคีลานุปัฏฐากนี่เปิ้นดูแลตุ๊เจ้าป่วย พุทธเจ้าบอกว่าบุคคลใดดูแลพระสงฆ์อาพาธ บุคคลนั้นเสมอได้ชื่อว่าดูแลเราตถาคต ผ่อเนาะ อานิสงส์มากล้น และอาตมาสตางค์มีไหนบ่าเดี่ยวนี้ ตะกี้ไปฮ้องขวัญนายอำเภอแม่วางเปิ้นใส่มาสักหน่อย เดี๋ยวก่อนเน่อ แกะผ่อก่อนนะ ว่ามันเป๋นสีอะหยังเนาะ โอ้ เป๋นสีม่วงเน่อ จะตั้งเก๊าหื้อญาติโยม เจริญพรศรัทธาต้านตังหลาย เอาบุญกับลูกตุ๊เน่อ เอาบุญกับอาตมาภาพนะ คนเล็กคนน้อย บุญกิ๋นบุญตาน ก๊ำจูอุดหนุน จะได้ส่งเสริมกิจก๋านของพระพุทธศาสนา กิจก๋านของตุ๊เจ้า เจริญพรโยมแม่พิกุล ลักเหล่ามากำพานไป ไป โยมแม่มา นะ โยมแม่พิกุล ลักเหล่า ร้านตำนานผ้าเก่าพิกุลเจริญเจริญ มาเป๋นตั๋วแทนลูกพระ เอาขันไปจูตังหน้านะ ใส่บ่ใส่ก็ว่ากั๋นไปกำนึ่งนะ มีบาทก็ใส่บาท 2 บาท 3 บาท 4 บาท บ่ใจ้เขใส่เป๋นปันละญาติโยม ต๋ามก๋ำลังของเฮา นั้นแล้วแต่ก๋ำลังของเฮากำนึ่ง เป๋นบุญเป๋นกุศล อันนี้ยกยอตาน บุญกิ๋นบุญตาน ทำไปเต๊อะญาติโยมต้านตังหลาย วันนี้เนี่ยบุญนี่ก๋ำไรล้วนๆ จะได้หายตุ๊กข์หายโศกหายโรคหายภัย บ่เป๋นตุ๊กข์เป๋นโต้ษเนาะ บ่เป๋นตุ๊กข์เป๋นโต้ษ เจริญพรนะ โยมแม่พิกุลเป๋นตั๋วแทนลูกพระตวยกำพานไปเต๊อะแม่ เอาไปกิ๋นไปตานตวยกั๋น อันเดี๋ยวเฮาจะยกยอตาน เป๋นบุญเป๋นกุศลนะญาติโยมต้านตังหลาย เป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนเนาะ สนับสนุนกิจก๋านคณะสงฆ์ เป๋นของดีนะ บ่ใจ้เอาอย่างเดียวละเนาะ นะ ฮับตวยก็หื้อตวย นะ ยิ่งทำก็ยิ่งได้ ยิ่งให้ก็ยิ่งมี สองก๋านนี้นะ อู้เถิงก๋านกิ๋นก๋านตานตังนั้นนะ ก๋านทศพร ก๋านหิมพานต์ จะปรารถนาสิ่งใดก็ย่อมได้ ญาติโยมอธิษฐานเน่อ อธิษฐานไปเต๊อะ ขอหื้อข้าเจ้าหายตุ๊กข์หายโศกหายโรคหายภัย เจ็บหัวแข้งหัวเข่าขอหื้อมันหาย ปวดหัวเวียนหัวก็ขอหื้อมันหาย เอาเป๋นบุญตวยกั๋น ก๊ำจูอุดหนุนพระศาสนา พระคิลานุปัฏฐากในจังหวัดเฮาก็มีกั๋นทุกอำเภอ เปิ้นก็ตั้งไว้เนาะ หื้อดูแลกั๋น เป๋นปฐมเบื้องต้น อันใดถ้ามันหนักๆ แต๊ๆ ก็เอาเข้าโฮงยา นะท่าน ผอ. แต่อันนี้นะ ถ้าบางอย่างมันปอดิบปอดีก็จ้วยกั๋นดูแลซึ่งกั๋นและกั๋น บางครั้งบางทีพยาบาลหมอก็เป๋นแม่ย่าแม่ญิงเนาะ บางทีมันแตะมันต้องบ่ค่อยได้ ก็เอาตุ๊เจ้าเฮาเนี่ยเข้าไปจ้วย กิจก๋านนี้ในร่มบารมีธรรมของพระเดชพระคุณหลวงพ่อพระเทพปริยัติ สร้างบุญตวยกั๋นโยม สร้างบุญตวยกั๋น เอาอานิสงส์ ตี้บอกบุญไปนี่บ่ใจ้เอาเข้าย่ำตั๋วเก่าเน่อ อันนี้เอาเข้ากิจก๋านคณะสงฆ์เปิ้น จ้วยเหลือเปิ้นไปนะ เป๋นบุญเป๋นกุศลหื้อกับหมู่เฮาทุกท่านทุกคน วันนี้มีโอกาสละ เจื้อเต๊อะ ต๋าเต๊อะ บางคนก็ยังจะอยู่ แต่บางคนก็ต้องปิ๊กละ ปิ๊กไปทำก๋านทำงาน เพราะฉะนั้นวันนี้เจ๊านี้ฮวบเดียวสองกั๋น ก็เป๋นมหาอานิสงส์อันยิ่ง บุคคลใดได้ฟังเตสน์มหาชาติ บุคคลนั้นจะปรารถนาสิ่งใดก็ย่อมได้ เหมือนตี้อาตมาภาพได้ปรารภไว้แล้วในเบื้องต้น แต่ตี้สำคัญตี้สุดจะเน้นหนักไปในเรื่องของ นะ ลาภผลพูนทวี ยิ่งช่วงนี้เศรษฐกิจบ่ค่อยดี ต้านตังหลาย ทำไปเต๊อะต๋ามก๋ำลังใจ๋ของเฮาตี้จะทำได้ วันนี้บ่ได้ค่ำบ่ได้เขญาติโยมเน่อ แต่วันนี้เฮาจะกิ๋นตานตวยกั๋น เอาละญาติโยมสาธุชนต้านตังหลาย เฮาได้น้อมมหานุโมทนา ในระหว่างเดียวกั๋นก็จะได้ลวดถวายกัณฑ์เตสน์ไปตวย นะ ขนมเส้นมีตังลุ่ม จะได้ฟั่งไปฉัน 46 ละ ญาติโยมต้านตังหลายตั้งความปรารถนากับอาตมาเน่อ ตั้งความปรารถนากับอาตมาภาพด้วยกั๋น หื้อญาติโยมน้อมจิตตั้งใจ๋ สมมุติว่าป้อกาแม่กาญาติปี้น้องคนใดคนนึ่งบ่ค่อยสบาย นึกเถิงใบหน้าเปิ้นเนาะ และน้อมอานิสงส์มหาชาติวันเนี้ย บุญใหญ่บุญหลวงเตสน์มหาชาติวันนี้ น้อมหื้อเถิงต้านตังหลายเหล่านั้น น้อมหื้อเถิงเจ้ากรรมนายเวรเจ้าเกณฑ์ชะต๋าของหมู่เฮา จะได้หายตุ๊กข์หายโศกหายโรคหายภัย จะได้สุขภาพแข็งแรง จะได้เป๋นเศรษฐีมหาเศรษฐีเหมือนกั๋นกู้คู่กู้คน ทั้งนี้ก็น้อมมหานุโมทนาบุญกับคุณโยมสาลี่ นาพรสว่าง พร้อมทั้งคุณโยมทิติพร วินิจฉัยสกุล คุณแม่สุวรรณี มีจินดา นี่ มีจินดา นามสกุลดีตังนั้นนะ มีจินดา มีเพชรนิลจินดา อันนี้เป๋นเจ้าภาพกัณฑ์แรกนะ กัณฑ์ทศพร ปี๋ใจ้หรือว่าปี๋ชวด ปี๋หนู แล้วฮวบสองกัณฑ์วันนี้กับกัณฑ์หิมพานต์ ปี๋งัว ปี๋ฉลู โมทนาบุญกับคุณโยมกนิการัตนา เอาละ บัดนี้เฮาต้านตังหลายจะได้น้อมอธิษฐานถวายตวยกั๋น โยมก็อธิษฐานถวายทั้งกัณฑ์เทศน์ด้วย อาตมาภาพจะถวายจตุปัจจัยตี้ญาติโยมได้ฮ่วมฮอมมาแก่นะ กิจก๋านคณะสงฆ์พระคิลานุปัฏฐากต่อไป อันนั้นแม่ฟั่งล่นมาใส่กัณฑ์เทศน์กับใจ้ก่ะ เอาละ ญาติโยมตั้งใจ๋อธิษฐานว่าตวยกั๋นเน่อ สุทินนัง วะตะเม ทานัง อาสวักขยาวหัง นิพพานัง โหตุ ทานอันเราให้ดีแล้ว จงเป็นปัจจัยให้ถึงซึ่งพระนิพพานในชาติปัจจุบันนี้ หากแม้ข้าพระพุทธเจ้าทั้งหลาย ยังไม่ถึงซึ่งพระนิพพานเพียงใด ขอคำว่าไม่มี ไม่ได้ จงอย่าปรากฏมีแก่ข้าพระพุทธเจ้าทั้งหลาย ตราบเท้าเข้าสู่ซึ่งพระนิพพาน จงทุกประการเทอญ สาธุ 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 น้อมมหาอนุโมทนาบุญกิ๋นบุญตานปกห่มฮักษาศรัทธาญาติโยมทุกคนทุกท่าน ขอเดชะคุณพระพุทธรัตน์กำจัดทุกข์ เจริญสุข สิริศักดิ์มีหลักฐาน ขอเดชะคุณพระธรรมรัตน์กำจัดพาลให้ไพศาลผุดผ่องพ้นผองภัย ขอเดชะคุณพระสังฆรัตน์กำจัดโรคให้เสื่อมโศกสืบชนจนเกินไข ขอเดชะคุณพระไตรรัตน์ดังฉัตรชัย เจริญวัยเจริญศรี ทวีสุขทุกประการ นิทธิตัง ขียาสังวรรณวิเศษจา เหตุยัง ตศพรหิมปานั้นประดับประดาไปโดยคาถาว่าได้ 19 พระคาถา และ 134 พระคาถา ก็บังคมสมเร็จเสด็จ หันธมยัง ธัมมเตสนัง กโรมะเส สาธุ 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 กับท่านพระอาจารย์พระครูปลัดธีนวัฒน์ ญาณสิทธิเมธี ได้เป๋นตั๋วแทนของเจียงใหม่ ได้ระบำทำนองแบบพื้นเมืองเจียงใหม่ของเฮา ในสองก๋านแรกเป๋นปฐมะ ก็คือก๋านทศพร แล้วก็ก๋านหิมพานต์ ควบกั๋นสองก๋าน อย่างตี้ท่านพระอาจารย์ท่านได้เมตตา ได้มาแสดงเป๋นทำนองพื้นบ้านล้านนาของเฮา นอกจากนั้นแล้ว พระอาจารย์ท่านยังได้เมตตาเผื่อคนหนุ่มคนสาวละเอ็กละอ่อน ตี้ฟังแบบกำเมือง เข้าใจ๋พ่อง บ่เข้าใจ๋พ่อง ก็ได้เมตตาถอดน้ำธรรมกำสอนในก๋านทศพรและหิมพานต์ เอามาสาธยายหื้อกับศรัทธาญาติโยมผู้ฟังทางบ้านได้ฮับฮู้ เป๋นก๋านย่อยธรรมกำสอนหื้อเข้าใจ๋ง่ายแหมน้อยนึ่งนะ ก็ขอขอบคุณท่านพระอาจารย์ ในก๋านทศพร แล้วก็ก๋านหิมพานต์นี้ ตัดจะต๋าปี๋เกิด